เปาะเลิกปานนั้นบ่น้อยนะ โอ้ย น้อยเอ้ย สองแม่ มันก็หนักแล้ว เสื้อแขนยาวพี่น้องเนาะ เช็ด บาดนี้เช็ด เช็ด เอาเฮ็ด อ๋อ พี่น้องเนาะ โอ้ย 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 ว้าว โอ้ คันยังหัก เอาไปตองเอาไว้ เอาไปตองกัน เออ เรียกคันยังหัก เดี๋ยวตะกี้นี่ อันเขาเอื้อยลงอาบน้ำบ่ แม่อาบน้ำบ่ เฮ็ดแล้วกระโดดขึ้นขี่แล้วพี่น้อง อึ่งแม่ไข่ไปแล้ว เออ เออ ตดออกแล้ว โอ้ย บาดนี้พี่น้องเอ้ยเนาะ สิติดรถไถไปหว่านข้าวพุ้นน่ะ เฮ็ด ฮึบ ฮึบ เฮ็ด ไปแม่มึงอะ เฮ้ย เฮ็ด บาดนี้เช็ด เอ้า เช็ด ออกมา ออก เปาะเลิกปานนั้นบ่น้อยนะ โอ้ย น้อยเอ้ย สองแม่ มันก็หนักแล้ว เสื้อแขนยาวพี่น้องเนาะ เช็ด บาดนี้เช็ด เช็ด เอาเฮ็ด อ๋อ พี่น้องเนาะ โอ้ย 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 ว้าว โอ้ คันยังหัก เอาไปตองเอาไว้ เอาไปตองกัน เออ เรียกคันยังหักบาด เห็นปะ เฮ้ย มี เอา เดี๋ยวเอาเครือทามเอา เอาฮุบ ฮุบ อ๋อ มึงลูก อ๋อ โธ่ สำคือบ่เอากับมัน แล้วมันบืนไปเบิดได้เนาะ ใช่หมดนะลูก แม่บ่ได้จงมันน่ะนี่ใด แต่ละปีก็มีเท่านี้บ่แม่ มี แต่หวยแฮงมีหลาย เออ โอ้ เนาะ มันเป็น เบิ่งพี่น้องเนาะ ไปเอาถุงยางให้ปลาให้เพิ่นก่อน โอ้ โธ่ แซ่บๆ ครับ เอา พี่น้องกันเนาะ จั่งใดก็ขอกราบทักทายสบายดีเด้อพี่น้องเด้อ มาต่อกันอีกคลิปพี่น้องเนาะ EP ที่ 2 โอ้ โอ้ ท่วงเอา ท่วงเอาเนาะ เห็นคนเห่อปากดังช่ำน้องน้อยเพิ่น เอ้า แม่ สิบ่รู้ขาดบ่นี่ อ๋อ พอเต่าแล้วเฮ้ย พอเต่า ไป โอ้ คันยังหักเนาะ มัด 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 คำเป็นผ่อนได้ไว้ เอาก่อน เอาปีนก่อน ปีนก่อน ยังมีขี้ดิน น้อยจับซอยแม่หน่อยไหม ซอยแม่หน่อยไหม มันจับนี่ เออ เออ พี่น้องเนาะ เดี๋ยว เดี๋ยว อ่ะ ยังไง ตั้งกล้องไว้ก่อน สามสี่เทื่อแล้วแม่มาเอานะ ปลาค่อนะ โอ้ย แม่เอามาแล้วก็จนเครื่องคุน้อย ขี้คุย ขี้คุยปะ ขี้คุยนะ มึงไปมา มึงไปดู สิเนาะ อ้าว เสร็จบาดนี้ ม็อกสองม็อก สรุปแบบใดกันบาดนี้ ถามผม เบิ่ง เดี๋ยวบ่าวต้าสิเอาเครืออันมามัดคันแยงก่อน เออ เอา โอ้ ให้พอได้มุกก่อนได้ พอได้แล้วแรงย้อนได้เพิ่นก็เดี๋ยวนี้ น้องโง่มี กินของธรรมชาติ โอ้ย กะลูกชาวไร่ชาวนาคือกันพี่น้องเนาะ อย่าไปกินได้อาชีพปลาเนี่ย เอาปลามาใส่เนาะ เอ้ย กิน มื้อเช้านี่ก็กินแกงเห็ดเผาะ เอาเมือได้มื้อนี้นะ เออ เอา สบายดีก่อนเนาะ สบายดีเด้อ โดย เบิ่งหาแนวมัดก่อน ไปกินแกงเห็ดเผาะ เอาเมือได้พี่แล้ว มื้อเช้านี่ก็ได้ ท่วงก็บ่ได้แล้วบัดนี้ โอ้ย ปิงจับให้ได้แม่เนาะ บ้านมันส่งแล้ว มันสิเกี่ยว จับผมเขาสิย่าน เอ้า บ่ได้ย่านบ่ อ้าวโอ้ย เอ้ย อันเด็กน้อยจูนี่แหละ เอ้ย จนแม่ว่าแม่อยากปิ่ง อยากไปทั้งอะไรหวัง อ่ะ จับอยู่ไหม เป็นได้ได เอา เป็นกะปลา แม่ว่า โอ้ เฮาแข่งดีบ่ล่ะ เอากะใหญ่หั่นแหละ ตัว ใหญ่นี่ตอนนั้นดิ แม่ได้กะคู่หนึ่งพู้น ตัวเฮาแข่งดีสิชวนน้องนิวเอาเบ็ดแกงมานี่ เออ แกงกัน เอ้า ได้อีหลีได้เบ็ดแกง เอ้า มันมีปลาสองหมู่เด้อจ้ะ ลูกก็สิเห็นแล้วปะ เห็นอยู่ งาน อย่าติดหนี้คือเก่า อ๋อ ผีมันแตกแล้ว แตกมันสิไปไส เอาผักแว่น บ่ บ่เอา มันก็ลงบ่ได้แล้ว มันลึก บ่มีแกงหน่อไม้ ไปเด้อ ไปเด้อ ชื่อว่าผักกระเฉด มาไวๆ ปานนั้น เอ๊ะ ยันเปียก เออ อยากเล่นนะ เออ ผู้ปลาโขง เนาะ เบิ่งแน่ ผู้แม่เนาะ บุดฟัดบุดฟัดอยู่ ต้องเอาแหแบบมาจอบ หว่านน่ะ จอบเอาแม่มันได้ ได้ ถ้าเกิดมันเลิกเอ้ย เลิกมันลงบ่ได้ เอากะเวียนๆ แคมมัน ใช้ตัวอยากมุดน้ำ สวย ไปไป เอา ย่องอีก ย่องอีก บ้านเจ้าสิบ่มี เดี๋ยวบ่ได้นะ ใส่นะตัว นี่นะ ไปสิวะ คอยดึงไปเด้อ อย่าเฮ็ดแฮงเด้ เบิ่ง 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 อย่ามีแมงดา พอมัดนี่ซื่อ บ่ได้มีสลามหนามติ บ่ มีแต่สลาม นี่นะ อันนี้อย่ามีแมงดา จะมีก็มีไข่ละวะ นี่มันก็บ่ได้ดอก น้ำลึก เด้หอยในมือ เด้หอย หอยก็ อะไรบ้านยังเอาหอยให้ หอยกับน้องนั่นผู้ลายนะ น้องนั่นจะออกได้หอยน้องนี่ สอนกันไปหมดแล้ว ถ้าออกแล้วไม่ไป โอ้ มึงดึงเนาะ เลิก ผู้เวียนพูดเลยผู้ ใช่ ปลา เอาออกแล้วนี่ ถ้าสิตายเลยนี่ เฮ็ด เอา เฮ็ด เดี๋ยวนะ ฮ้อนขึ้นแม่ มันลงน้ำลึกไปฮ้อนลง บ่าวต้าก็บ่เคยลงเทื่อพี่น้องเนาะ บ่ฮู้ว่ามันลึกมันห้อมใด มีแต่เขาน้องพัดชัยเพิ่นลง ถ้าว่าน้ำมันมาหลายๆ สิท่วมบ่หัวแม่ เออ อย่าสิสิ ไปหอมๆ นำกันนะ มันเลิก เด้ มันไปทางผู้ลูกปลาลูกกระโปง เออ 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 คุณน่ะ เอาแม่หน่อย อาจารย์ออกมานี่ จางออก คนไปนี่ คนไปนี่ อันยังเลิกอยู่บ่ฮะ เออ แม่นบ่ แม่นอยากเล่นน้ำบ่ เฮ็ดเอาจัก เฮ้ย เฮ็ดเอาที่ไหน เออ บ้านนี้ก็สิบ่ได้อะโก้ ยามอึ่งเนาะ ช่องสิลงมาโฮมนี่ครับ เจ้าข้าน้อยเอ้ย เอาว่ายามอึ่งช่องสิลงมาโฮมเจ้าเขาว่าเนาะ บ่มีดอก ฮะ บ่มี เออ มันลงไปโฮมอยู่ห้วยเบิดบ่ซะ ลงไปห้วยเนาะ เรียกขาเลย เอาเฮ็ดบาด หลายๆ ทางนี้ เนาะ บ่เป็นตาซ้ำน้องนั่นเนาะ อันเรื่องอันนี่ได้ไม้ได้ โอ้ ในลูกมันนะ มาพี่เบิดเลย เบิ่ง เฮาสิไล่ออกเด้อ อย่าไปใกล้ ฮะ เอาให้มันออกไปผู้ใด บ้า มันก็ลงเลิกแล้วปะ เอ้า เจ้าสิมานี่สิบ่ เจ้าสิมาตำไม้นี่สิบ่ โอ้ย เออ บ่ฆ่าจักนี่นะ แม่น เออ มันไปบ่ได้ โอ้ย เรียบร้อย ขาไม้ ปอ แล้วบนยังไง ไม่ปลาขอว่า ว่าดอกเอ้ย บาทละ 15 บาทนะ ได้บาท เออ เนาะ ได้บาท ผู้ใดก็สิไปลัดทางนั้นเด้อเนาะเด้อ เกี่ยว เกี่ยว พูดละ เรียบร้อย เกมอีกแล้ว ทางวันใหม่ ยอมแพ้ซะ ยอมแพ้ซะ หักกึ่มเอา กึ่มเอา หักบ่อยไหม สิเฮ็ดที่ใดเอาบัดนี้ เฮ็ดวิธีใดบัดนี้ เอา หักอีกแล้วพี่น้องเนาะ อย่าซะ เพิ่นให้กินเท่านี้ละ คันแยงบ่เตรียมพร้อม เดี๋ยวเฮ็ดใหม่ ไปยังไผหลายอยู่ เพิ่นชวนมาสอนพี่น้องเอ้ยเนาะ เออ ขึ้นบ่อนแปนนี่ก็ได้นี่ ย่างเลยแม่เลย ลูกมันทันหรือเปล่า เอิด ป้าตอนมาแต่บิดแล้วเนาะ เออ บึ้นบึ้น บึ้นมันก็เข้ามาเนี่ย มันโฮมใหม่แม่นบ่ ผู้ขึ้นไปอยู่แจนเลย อันนี้ก็ไปเป็นสาย ได้ฮอดบ่ 10 โต ก็จริง เอากุ้งเนาะเฮ้ย เออ มากว่า มากกระปูว่า เก็บ เก็บ แม่เก็บ นั่นเดียวนะ เงา นี่ ใช่ ใช่ นี่ เออ นี่ โอ้ เด้อ มื้อหน้าเลย แค่อยากสอนเฮ็ดคันแยงใหม่เด้อ เออ เออ เดี๋ยวเฮ็ดคันแยงใหม่ โอ้ย ได้พอกินอยู่ แต่หมากหอยนะ มันบ่พอต้ม พออยู่บ่เจ้า บ่พอแล้ว เขาบ่ไปกองใหม่ เออ เดี๋ยวให้แม่ละหว่านข้าวถ่า เจ้าลงงมหนองนั่นเด้อ โดย เอา แล้วแม่ละหว่านข้าวแล้ว เฮาจั่งเอารถไถลูบบัดนี้ โอ้ย น้ำอ่ะ นี่เด้ บ้านเองมีน้ำ ปิงน้อย ปิง พญานาคเด้ โอ้ บ่ย่านเนาะ โอ้ ของคันหยังก็หัก เดี๋ยวได้สิได้สักกิน บ่แม่นบ่าวต้าเว้าได้พี่น้องเนาะ มีโลดเรื่องมีปิงนี่ เพราะเห็นอันว่าควายน่ะลงมาแมบนี่ตอนน้ำมันยังน้อยนะ มีนี่ฮะ แต่ว่ามันก็เลือกคิงคือกันได้เพิ่นเนาะ คนเลือด อ่ะลูก คนคิงส้ม คิงบ่ส้มนี่ ไปหน่อยไป ไปเด้อเด้อ ไปพี่น้องเนาะ เดี๋ยวกลับให้น้องน้อยเพิ่นไปงมหอยหนองนั่นแหละ สิหว่านให้แม่เพิ่นหว่านข้าวแล้วสิลูบมันนั่นให้เพิ่น แล้วก็นี่แหละ มันค่ำก่อนเนาะ ใหญ่บ่ทันส่งลูกเอ้ย มายังว่าใหญ่บ่ทันส่งแม่ อ้าว มันลุ่มแม่ บ่เคยบ่ เออ ส่งให้ เออ แล้วก็เอาไปนุ่งด้วยนะ โอ้ยเนาะ ย่างไวอีหลีคนตัวน้อยเนาะ ย่างแทดไป เออ ข้าวยังบ่ได้หว่านข้าวบ่ โอ้ยเนาะ ไปเลยน้อยเอ้ย ปวดโค อ๋อ พี่น้องเนาะ อยากไปลงน้ำเพิ่นได้นี่ หรือว่าเป็นไปลงน้ำบ่จั่งฮ้อนนี่ น้อยเฮ็ดเป็นบ่ปุ้ง ตัวเคยเฮ็ดอยู่แล้ววะ อันตัวเคยเห็นแล้ววะ เพิ่นอันนุ่งสิ้นเฮ็ดปุ้งก็ได้ เออ แม่เฮ็ดเป็นบ่ เฮ็ดเด้อ คืออึ่งนี่ คาดหว่านนี่ยังบ่ได้หว่านอยู่บ่ ยังเลย อัน ไปหาเห็ดค่ำก่อน หาเห็ดค่ำ โอ้ แม่ว่าเพิ่นสิเอาลงมาให้อีก เออ เอา บาดนี่พี่น้องเนาะ สิให้เพิ่นเฮ็ดหมากปุ้งให้เบิ่ง เห็นในคลิปอันไผก็บ่าวหัวยองบ่ สาวทางเชโปนเนาะ เห็นบ่ได้ เป็นบ่ เออ เอา กินอันนั้นเลย ซอสบ่ บ่ ตัวเฮ็ดบ่เป็นนะ แต่ตะกี้นี่ อันเขาเอื้อยลงอาบน้ำบ่ แม่อาบน้ำบ่ เฮ็ดแล้วกระโดดขึ้นขี่แล้วพี่น้อง อึ่งแม่ไข่ไปแล้ว เออ เออ ตดออกแล้ว โอ้ย เออ เออเด้ คือละ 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 ระวังปิงเด้อ บ่มีหรอก บ่มีบ่ เออ เด้อ เนาะ เออ เขาบอกอย่างนี้เนาะ ตะกี้นี่ พากันดำไฮ่ดำนาแล้วพี่น้องเนาะ หลังจากดำไฮ่ดำนาแล้วก็ พากันลงอาบน้ำในหนองแหละพี่น้อง ในหนองสระหนองฝาย ตามไฮ่ตามนา แล้วก็เขาเอื้อยเพิ่นเด้ เขาเอื้อยเพิ่นนุ่งสิ้นนุ่งหยัง แล้วก็ตบสิแหละพี่น้องเนาะ ตบเอาลมเอาน้ำเข้าไป ให้มันเป็นโพรงน้ำ แล้วก็เฮ็ดล่ะ กระโดดขึ้นขี่แหละ ม่วนเลยพี่น้องเนาะ บ่ได้เอาหยังหลายนะ ชีวิตแต่ยังน้อยพี่น้องเอ้ย ถือว่าส่ำนี้ก็ม่วนเฮฮาแล้วเนาะ พอใหญ่ขึ้นมาพี่น้องเอ้ย ออกครอบออกครัว ครอบครัวไผครอบครัวมัน พี่น้องก็แตกไปไผไปมันบัดนี้ แล้วก็ชีวิตในวัยเด็กก็เปลี่ยนแล้วบัดพี่น้องเนาะ จักอันใดอยากได้นั่น จักอันใดอยากได้นี่ เมื่อยแล้วบัดนี้พี่น้องเอ้ย แต่ยังน้อยคือบ่ต้าว่าแหละ ฝนตกมาได้ไปหาเก็บหอย ได้ไล่แมงตั๊กแตนนำไฮ่นา ได้อันนะพี่น้องเนาะ มีอันยางกระทุนหรือว่ายางพลาสติกนะพี่น้องเนาะ ไปยิงกระโปะกระปอม โอ้ย อันนั้นก็ม่วนนะพี่น้องเอ้ย เอาหยังหลาย ได้บ่หอยนะ ตัวงุ้ม ตัวต้องมันแหละ มันก็หล่นคือกันได้หอยนะ แม่นเลย หล่นได้ โอ้ เสียดายแต่แมงดาเนี่ย กลางคืนมันขึ้นบ่ ขึ้นกลางคืน อันแมงกะดาได้เนาะ โอ้ ให้พ่อเจ้ามาจับไปโลดนี่ มาหยังน่ะ บ่ทัน คือ เอาลีนี่ มีบ่ มีนี่ อยู่ในไม้นี่ดิ เด้มหอยนะ เอานี่ เอา สิมานะ เด้อ ขออนุญาตเด้อ เออ หือ กล้วยเพิ่นก็สุกแล้วเนาะ ยายผู้ละวีละวี ขอบอกขอบใจเพิ่นหลายๆ บ่าวอันนั้น บ่าวบี้คือว่าสิมา คือ หรือว่าล่วงไปหน้าน้องฟ้าแล้วบ่ ใช่หอย ลูกฮวกน่ะอยู่หนองนี่พี่น้องเนาะ ส่วนลูกปลาขอกปลาคออยู่พุ้น เพราะว่าหนองนั้นมีปลาคอแหละ ลูกฮวกบ่ยังดอก เพราะว่าปลาคอมันกินนะพี่น้องเนาะ กินนั่นปลา กินลูกฮวก ลูกฮวก ปลา พอเพิ่นไล่งัวเลย ฮึบ ฮึบ เอิด แล้ว โอ้ย เออ ขอนไม้หั่งแล้ววะ ได้ขอนตัวนั้นน้อยๆ เจ้ายังบ่ได้รูปได้นะ กู เออ ตัวใหญ่ๆ นั่นน่ะ พี่น้องเนาะ เดี๋ยวไปเบิ่งทางนั้น ไป พี่น้องเนาะ เพิ่นว่าเพิ่นสิไปเบิ่งขอนตัวนั้น โอ้ เนาะ เหมาะอยู่พี่น้องเนาะ น้องน้อยเพิ่นในการปล่อยปลาบ่หยัง ย่านแต่มันบืนขึ้นเวลาน้ำใสฮองมาแหละ มันเคยล้นบ่น้อย ล้นนะ ล้นบ่ ล้นแต่มันโดดไป บ่ไปบ่ เดี๋ยวบ่ได้ล้น หอย บ่หอยเชอรี่บ่มีบ่ มี หอยเชอรี่แล้วคักหัวมันใหญ่ อะไรพี่น้องเนาะ พอฟ้าลงฝนตกมากะ ชีวิตแบบบ้านนอกบ้านนาเฮา ชาวบ้านเฮาก็ประมาณนี้แหละพี่น้องเอ้ย หาอยู่หากินตามห้วยฮ่องคลองบึง ตามหัวไฮ่ปลายนา นี่นะ นี่อ้ายเว้าขอนนี่ เจ้ายังบ่ได้งมเบิ่งซ้ำนี่ บ่มีจ้ะ น่ะ มีฮอดเขียดแอกพุ้น มาเบิ่งขอนนี่ มันก็อยู่ตามแคมตามหยังพร้อมแหล้ว หอยก็มันสิอยู่นำแต่ไม้ อันเก่าบ่ นี่บ่ เอาต้องอะไรนี่ เอาลงละ กับปลาดุกเด้อพี่น้องเนาะ อาจจะว่ามัน เฮามีขอนมีหยังให้มันอยู่หลายๆ เออเด้อ โอ้ ครึ้มฟ้าครึ้มฝน แต่ว่ามื้อเช้านี่ตกบ่น้อยทางนี้ หึ ตกบ่ทางนี้ บ้านนี่บ่ตกหลาย เออ อยู่ดง บ้านอยู่ดงแฮงอยู่บ่เวียด ต้องมีแน่นอน เอ๊ะ ปิง เรือปิง ฮะ เรือปิง ไข่มันบ่ ตะกี้จะว่าเห็นไข่ปิงอยู่เอ้ยพี่น้องเนาะ แต่มันก็มีอีหลีนะ ถ้าว่าหนองใดที่ว่ามีอันงัวควายมักลงพี่น้องเนาะ อันน้อย เออ แล้วก็จะพอกมันนั่น งุ้มโลดพอกมันน่ะ ตามมันว่าชุมเจ้าอันตอกไม้ที่น่ะ มันก็หล่นลงคือกันแหละ มันหล่นลงไป ไป สมอนี่ก็ได้แล้วพี่น้องเนาะ พอได้ต้ม พอละ มันบ่มี บ่มี โอ้ย เดี๋ยวเนาะ เอา อาบนี่ได้บ่ อาบนี่ได้บ่น่ะ เดี๋ยวสิอาบนี่แล้ว บ่แลงเลยนะ โอ้ย น้ำบักขุ่นๆ หนึ่ง เวียกยังบ่แล้ว พาอาบหยัง ยังสิให้คาดนาอยู่เด้บุนี่ โอ้ เดี๋ยวสิสอนน้องน้อยเพิ่นไถนาก่อนเนาะ นี่เด้ซะ อันนี้เจ้าเบิ่งแล้ว นี่ ไป พี่น้องเนาะ จบ โอเค พี่น้องเนาะ จังใดก็ขอบมกขอบใจหลายๆ เด้อพี่น้องเนาะ ที่เข้ามาเบิ่งมาชม แล้วก็บ่กดข้ามโฆษณาพี่น้องเนาะ ถือว่าได้พอเอาะอยู่ สำคัญแยงบ่หักในวันนี้ ถือว่าได้เรื่องพี่น้องเนาะ น้อยติดได้บ่รถไถนะ เอา บาดนี้พี่น้องเลยเนาะ สิติดรถไถไปหว่านข้าวพุ้นน่ะ เฮ็ด ฮึบ ฮึบ เฮ็ด เรียบร้อย บ่ได้ โอ้ย แบบแฮงสุดแล้วบ่ แฮงน่ะ โยกย้ายมันตีแคว มาแล้วมันสิถอยปลั๊กออกเองมันดอก เอา เพิ่นว่าเพิ่นสิลองพี่น้องเนาะ แต่ว่ายังคิดย่านๆ มัน เฮ็ด ฮึบ เฮ้ย เฮ็ด โอ้ แล้วแต่พี่น้องเนาะ เดี๋ยวให้แม่เพิ่นโปรยข้าวอันนี้ก่อน แล้วก็สิไปลูบๆ เพิ่น เจ้าเคยเฮ็ดอยู่บ่ แบบคืออ้ายว่านะ บ่เคยอะ แต่ว่าบางคนก็จะมันเลิกพี่น้องเนาะ แต่ว่าเฮาบ่ได้ลูบแบบว่าสิไปเน้นให้แบบ อันนี้นะพี่น้อง พอดีแบบกวาดให้ไก่บ่เห็นเม็ดข้าวว่าแล้วก็ได้ ถ้าเฮาสิไปคมไปเน้นให้ขี้ดิน เปดถูมันไปลีก็ เลิกได้ เวลาเฮาหลกกล้านะเนาะ อันนี้เฮาไปพอดีแบบมันฟุยๆๆๆ ออกนะ ฝนก็คือว่าได้จังหวะแล้วแหละเนาะ โอ้ย นะ โอเคซะพี่น้องเอ้ย คลิปนี้ก็สิได้ขอตัวจบคลิปก่อนเด้อพี่น้องเด้อเนาะ ว่าเว้าผิดพลาดประการใดก็ขอโทษขออภัยนำหลายๆ พี่น้อง เอา สบายดีพี่น้องเนาะ บ๊ายบาย